ভাই অকল আর বুজুর্গ অকল, অউ যে হাসি তামশা নাটক যেটা, ওটা আইজ দিনি মজলিসো আওয়া শুরু অইগেছে, দিনি মজলিসো আওয়া শুরু অইগেছে। দিনি মজলিসো আপনারা কিছু আলিম অকলরে দাওয়াত দেইন, আপনারার হয়তো ইখানো না দেইন, অইন্যান্য জাগাত গেলে দেখা যায় আপনার এক আলিম আপনারা দাওয়াত দিয়া আনছইন, ই বেটায় কিতা বুলে, না, এইন অইলে মানু অইন, এইন অইলে আসাইতা পারইন, এইন অইলে আসাইতা পারইন। আর আল্লায় কইতরা, ওবা আসিও কম আর কান্দিও বেশ। আর আমার ভাইয়ে টেকা দিয়া রিজার্ভ করিয়া আরেক বেটারে ভাড়াটিয়া আনিয়া অনু আনি দেবাইলো আর অনু আনি দেবাইলো আর আপনার গান গাবাইলো আর ওটা করতরা। ও আল্লার কুরআন কুনবায় আর আপনার আমার কুনবায়? এই বরাক উপত্যকার মধ্যে ইদানিং কিছু ওয়াইজ অকল আইছইন, অইন্যান্য জাগাত থাকি ওখানর মধ্যে আনা অইছে, আপনার আমদানি করা অইছে, হাজার হাজার টেকা দিয়া এরারে আমদানি করিয়া আনা অইছে। এরা আইয়া আপনার মহফিলো আপনার মানষরে দিয়া খালি আসায়, মানষরে দিয়া খালি আনি দেবায়। ইতা মানষর, অউ যেতা মানুষ দিয়া আনি দেবাইতরা, ইতা মানষে খুব দিন আগে নায়, অউ গত বৎসর বা এর আগে বা এর পরে অতলা মাত পর্যন্ত মাতিছইন যে আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লাম এইন বুলে বিশ্ব নবী নায়, এইন বুলে বিশ্ব নবী নায়, এইন বুলে আমরার নবীজি সাল্লাল্লাহু আলাইহি সাল্লাম এইন বুলে মুসলমান নায়, অতা পর্যন্ত তাই কইছইন। আর অতা মানষরে হাজার হাজার টেকা খরচ করিয়া আমরার ভাইয়াইন্তে আনিয়া মহফিল করাইতরা। আল্লাহ তাআলায় এই জাতীয় ভণ্ড বক্তা অকল থাকি আমরারে হেফাজত করুক্কা, কউক্কা আল্লাহুম্মা আমিন। অউ গতদিন আমি অউ বাগারগুল এক ওয়াজো আইছলাম, আইয়া আমি কইছি, অউ অনে এক বক্তা একজন আনছইন, আপনার কয়েক হাজার টেকা দিয়া এনে আনছইন, আনিয়া আনলে অউ পয়লা উঠতে সময় এইন আউকি শুরু করি দিছইন, এইন আপনার তামশা শুরু করি দিছইন। ইতা আলিম অকল আনইন তামশা করাইবার লাগি, মাতিলে কইবা বুলে, "না, এইন অলা আসাইতা পারইন, আর এইন অইলে মানুষ অইন।" এখন কও চাইন, উদ্দেশ্য হেদায়ত নি, না উদ্দেশ্য মানু জমানি? মানু জমানি উদ্দেশ্য নি, না আপনার হেদায়ত উদ্দেশ্য? আপনার হেদায়ত তো উদ্দেশ্য নায়, উদ্দেশ্য এখন অইছে তারার মানু জমানি। এরলাগি ভাই অকল আর বুজুর্গ অকল, আপনাইন্তরে কইয়ার যে আগামীতে বা ভবিষ্যতে এই জাতীয় বক্তা অকল অন্তত পক্ষে ই জাগার মধ্যে আপনারা আনিও না। আল্লাহ তাআলায় এই জাতীয় নাফরমান বক্তার থাকি, এই জাতীয় ভণ্ড বক্তা অকল থাকি আমরারে হেফাজত করুক্কা, কউক্কা আল্লাহুম্মা আমিন। আমি কওয়াত আছলাম ভাই, মউতর কথা, আর এনতানর মাত আইলে, এনতানর কথা আইলে, এনতানরে আনলে আপনার মউতর কথা হরিয়া আনির কথা অখনাইন আরো সামনে আয়। তে অউ যেই সময় কুনু মুসলমানর বেটাইন আর বেটিন্তে যেই সময় মউতর কথা ইরাদ করিলাইবা রে, অউ কথা যেই সময় মনো আইবো রে, আমি তো অলা একদিন মরি যাইমু গিয়া, আমি মারা যাওয়ার পরে আমার আত্মীয় স্বজন সারা আপনার জমি যাইবা গিয়া, সারা জমি আপনার তারিখ ঠিক করিলাইবা, সময় ঠিক করবা, কুন সময় দফন করতা, কুন সময় কাফন করতা, কুন সময় কবরো নিয়া লামাইতা, সম্পূর্ণ আপনার তারা রুটিন করিলাইবা। আমার ভাই অকল আর বুজুর্গ অকল, অউ যে যেই সময় তুমার আমার মারা যাইমু, ও ভাই মারা যাওয়ার পরে, ও ভাই মসজিদর মাইকো আইয়া আপনার জানাই দিবা, বুলে ফলনা তো মারা গেছইন, আগামীকাইল 10টায় আপনার জানাজা। আমার ভাই অকল আর বুজুর্গ অকল, চতুর্দিকে ফোন লাগাইবা, আর ফোন লাগাইয়া কইবা রে, আমরার তো অমুক মারা গেছইন। এরা লগে লগে কইবা বুলে, "ভাই, জানাজা কয়টায়?" বুলে, "জানাজা অইলো আপনার কাইল 10টায়।" আমার ভাই অকল আর বুজুর্গ অকল, এরা আর কুন্তা জিকাইতা নায়, খালি জিকাইবা আপনার জানাজা কয়টায়। ও ভাই, অউ যেই সময় তুমার আমার মারা যাইমু, অউ সময় তুমার আমার কেউ আর ধার ধারিতা নায়। অউ যে আপনার অত মায়ার বাপ, অত মায়ার ভাই, ও ভাই, তুমার ভাইও ধার লইতা নায়, তুমার বাপও ধার লইতা নায়, তুমার বইনও ধার লইতা নায়, তুমার ভাইও ধার লইতা নায়, তুমার মাইও ধার লইতা নায়। কুনু তাই একাদগে ধার লইবা নি কইন চাইন? তাই বুঝছো নি, যে বেটির কারণে আপনার কিতা করলায়, যে বেটির কারণে মাইরে ফাউরিলায়, যে বেটির কারণে বাপরে ফাউরিলায়, যে বেটির কারণে আপনার ভাই ফাউরিলায়, আত্মীয় স্বজন সারারে ফাউরিয়া, ও ভাই বন্ধ মাটি কাটাইয়া আপনার বন্ধ ঘর বানাইলায়, যে কথা শাইরে কইতরা, ভাই বড় ধন, রক্তের বাঁধন, যদি ভাই পৃথক হয় নারীর কারণ। ভাই বড় ধন, রক্তের বাঁধন, যদি ভাই পৃথক হয় নারীর কারণ। ও ভাই, যে বেটির কারণে সম্পূর্ণ ছাড়িলায়, সম্পূর্ণরে ফাউরিলায়, ও ভাই, অউ বেটিরে গিয়া যদি কেউ কইন, "ও বেটি, তুমার জামাইরে লইয়া 70 বছর এক বিছনার মধ্যে রইলায়, 70 বছর এক জাগার মধ্যে খাইলায় বইন, আইজ তুমার জামাই মারা গেছইন, আমরা চাইয়ার বইন তুমার ঘরর দ্বারখানো আমরা তানে কবর দিলাইতাম, তুমি রাজি আছো নি?" পাইবায় নি ইলা কুনু বেটি? পাইতায় নায়। বরং যে কইবো, "ইতা কিতা মাতর ভাই, রাইতে বিয়ালে আপনার হুর্দা মুর্দা বারইতা, ইতায় ডরাইবা।" অউ কথা কইবো না নি? অউ কথা কইবো। এরলাগি ভাই, আপনার আমার লাগি উচিত অইলো গিয়া এই দুনিয়ার জমিনো থাকতে, ও ভাই, মউতর আপনার তৈয়ারি লইলাইতাম, আখেরাতর তৈয়ারি লইলাইতাম। ও ভাই অকল, অউ যেই সময় তুমার আত্মীয় স্বজনে, যেই সময় আপনার 10টা বাজি যাইবো, আর আত্মীয় স্বজন যাইন যেবায় আছলা সারা জমি যাইবা গিয়া, আর সারা জমিয়া, ও ভাই, গোসল করাইয়া, আর সাদা কাপড় ফিন্দাইয়া, চাইর জনে চাইর কান্দো লইয়া, ও ভাই, কবরিস্তান মুখা রওয়ানা অইবা। কবরিস্তান মুখা গিয়া আল্লার আলিম অকল দি জনাজা করাইয়া, তিনজনে আপনার ধরিয়া আপনার কবরর মধ্যে ফুতাইয়া থইয়া আইবা। ও ভাই, কবরর আপনার ফুতাইয়া, আপনার মুখর কাপড় হরাইয়া, আপনার গাইট যেগু আছে গাইট খুলিয়া, আর তারা আপনার আইযিবা গিয়া। আর ও মিনহা খালাকনাকুম ওয়া মিনহা নুখরিজুকুম, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা কইয়া তিন দলা মাটি দিয়া, ও ভাই, তুমার আমার আত্মীয় স্বজন সারা চলিয়া আইবা। এর বাদে তুমার আমার লাগি কুন মামেলা করা অইবো? একবার মুসলমানে চিন্তা করছলায় নি? আইজ কিলা খাইতায়, কিলা চলতায়, কিলা রইতায়, অউ চিন্তার মধ্যে নু ভাই তুমি নিমগ্ন আছলায়। এরলাগি নবী সাল্লাল্লাহু আলাইহি সাল্লামে আপনার এক উদাহরণ দিয়া কইছলা, এক বেটার আছলো আপনার তিন ভাই। এক নম্বর ভাইরে কইলো, "ভাই, আমি যেই সময় বিপদ আপদো পড়মু, ও ভাই, তুইন আমারে কিতা ব্যবস্থা করবে, তুইন আমারে কিতা সাহায্য করবে?" অউ সময় কইলো, "ভাই, যেই সময় তুমি বেমার পড়বায়, ও তুমি বেমার পড়ার পরে আমি তুমারে ডাক্তরর গেছে লইয়া যাইমু, ও ভাই, ডাক্তরি করাইমু, যদি যাইতায় পারো না, আমি বাড়ির ডাক্তর লইয়া আইমু, ও ভাই, তুমার আমি ডাক্তরি করাইমু, মুল্লাকি করাইমু, ও ভাই, এইভাবে তুমার বেমার কমবো, নতুবা কমতো না, এইভাবে যদি তুমি মারা যাও, ও ভাই, আমি কাফন দাফন করিয়া আপনার থইয়া আইমু।" দুই নম্বর ভাইরে কইলো, "ভাই, আয় আমার ভাইয়ে কবর পর্যন্ত পৌঁছাইলো, আর তুইন আমারে কিতা সাহায্য করবে, অখান থাকো চাই।" অউ হিগে কইলো, "ভাই, আমার কাম অইলো, আমি যার নুন খাই, তার গুণ গাই, আমি যার নাও পাই, তার নাও বাই। কাজেই তুমি আমার থাকি হরি গেছো, এখন আর তুমার কুনু সাহায্য আমি করতে পারবো না।" কইলার ইগু তো বড় নিমক হারাম, বড় নিমক হারাম নানি, ইগে কয় আর কুন্তা করতোউ নায়। তিন নম্বর ভাইরে কইলা, "ভাই, আমার এক নম্বর ভাইয়ে কবর পর্যন্ত পৌঁছাইলো, আর দুই নম্বর ভাইয়ে আমার কুনু ধার ধারিলো না। ও ভাই, কও চাইন তুইন আমারে কিতা করবে?" অউ সময় কইলো, "ভাই, অউ যেই সময় তুমার ভাইয়ে তুমারে কবর পর্যন্ত থইয়া আইবা, অউ সময় তুমার কবরর মধ্যে আপনার অগ্নির খাড়ি অকল আইয়া হামাইবো তুমারে জ্বালাইবার লাগি। ও ভাই, সাপ বিচ্ছু অকল আইবা তুমারে কামড়াইবার লাগি। অউ সময় আমি কিতা করমু? তুমার আগুনরে আপনার উড় উড়াইয়া খেদাইয়া লইয়া যাইমু। ও ভাই, তুমারে আমি জ্বলতে দিতাম নায়। তুমার সাপ বিচ্ছু যেগুলা আইবা, ইগুলারে আমি খেদাইয়া লইয়া যাইমু, তুমারে আমি কাটতে দিতাম নায়।" অউ কইলো, "অগু তো ভাই রে, অগু ভাই নানি কইন চাইন, অগু অইলো ভাই।" অউ কইলা, "অউ যে তিন ভাই, চিনছইন নি কারা? অউ যে কবর পর্যন্ত পৌঁছাইছলো, অউ এ অইলো অউ যে দুনিয়ার জমিনো তুমার আমার আত্মীয় স্বজন, খেশ আকারিব যারা, এরা। আর হউ যেগে কইছে, আর গানও গাইতো নায়, ইগু অইলো আপনার টেকা, ইগু অইলো আপনার টেকা। টেকা যার আতো যায়, তার গান গায়, গায় নানি কইন চাইন, তার গান গায়। এরলাগি অউ টেকা যেগু, অউ টেকাগু বানাইবার লাগি আমরা আইজ তো সারা দেওয়ানা।" আর তিন নম্বর যে ভাই, যে ভাইয়ে কইছলো আপনার আগুনরে খেদাইয়া লইয়া যাইবো, ইগু অইলো ভাই তুমার নেক আমল, তুমার নেক আমল। অউ যে বালা কাম করছলায়, মসজিদো গিয়া নমাজ পড়ছিলায়, রোজা রাখলায়, সদকা দিছলায় ভাই, ওয়াজর মাহফিলো দিনি মজলিসো আইয়া আপনার উলামায়ে কেরাম অকলর মাত কথা হুনছলায়, অউ অগু অইলো আপনার নেক আমল। এরলাগি ভাই অকল আর বুজুর্গ অকল, অউ যে সময় তুমার আত্মীয় স্বজনে থইয়া আইবা, আর অউ সময় দুইজন ফিরিস্তা যাইবা, আর ফিরিস্তা গিয়া কইবা, "মা রাব্বুকা ওয়া মা দীনুকা ওয়া মা হাযার রাজুল।" ও বান্দা, তুমার মালিক কে, তুমার মালিক কে, তুমি কুন ধর্মর মধ্যে আছলায়? আর নবীজির চেহারা মুবারক দেখাইয়া কইবা, "তুমি এনে চিনো নি, তুমি এনে চিনো নি?" ভাই অকল আর বুজুর্গ অকল, যুদি আল্লারে রাজি করিয়া যাও, যুদি আল্লারে খুশি করিয়া থইয়া যাইতায় পারো, মওলারে যুদি তুমার বানাই লইতায় পারো, তা অইলে ভাই লগে লগে আওয়াজ দিবায়, "রাব্বি আল্লাহ, রাব্বি আল্লাহ, আমার মালিক অইলা আমার আল্লাহ, আমার আল্লাহ। আমি যে ধর্মর মধ্যে আছলাম, সেই ধর্মর নাম অইলো দ্বীনে ইসলাম।" আর অউ জানে দেখারায়, এইন আখেরি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ভাই, এই কথা কওয়ার লগে লগে আপনার আসমান থাকি আওয়াজ আইবো, "ও ফিরিস্তার জাত, আমার বান্দা সত্য কথা কইছে, সত্য কথা কইছে। গতিকে আমার ইগুরে আর দেরি করিও না, আমার ইগে দুনিয়ার জমিনো কুনু আরাম পাইছে না, আমার ইগে সারাদিন আপনার মাটি কাম করছে, কাজ কাম করছে, কাজ কাম করিয়া বাড়িত আইছে, বাড়িত আইয়া এশার নমাজ পড়িয়া হুতি রইছে, আরামর ঘুম লাগছে। আর অউ সময় মসজিদো ফজরর আজান অইগেছে, আমার বন্দায় আপনার বেলেঙ্কাটরে সরাইয়া ঠান্ডার মধ্যে মসজিদো আইয়া উজু করিয়া আর নমাজ পড়িয়া এর বাদে আপনার কাম কামো গেছেগি। আমার ইগে দুনিয়ার জমিনো আরাম পাইছে না, দুনিয়ার মানষে সুদ ঘুষর মধ্যে নিমজ্জিত আছলা, দুনিয়ার মানষে সুদ ঘুষ খাইছইন, কিন্তু আমার বন্দায় আমারে ডরাইয়া খাইছে না। গতিকে ও ফিরিস্তায়ে কেরাম অকল, আমার ইগুরে তুমিতাইন আর দেরি করিও না, অতি সত্বর তুমিতাইন বেহেস্তো যাও, আর বেহেস্তো গিয়া আপনার বেহেস্তর এখান দরজা খুলো, আর বেহেস্তি যত নিয়ামত আছে, এই সেই নিয়ামততান খবর আনিয়া পৌঁছাইয়া দেও।" আমার ভাই অকল আর বুজুর্গ অকল, ফিরিস্তায়ে কেরাম অকল বেহেস্তো যাইবা, আর বেহেস্তর নাজ নিয়ামত যেটা আছে, ওটা নিয়া খবর আনিয়া পৌঁছাইবা। শুধু তা নায় ভাই অকল, এই আল্লার নেক বান্দা যারা, এরার কবরো, এরারে আপনার বেহেস্ত থাকি আপনার বেহেস্তি কাপড় আনিয়া পিন্দাইয়া দেওয়া অইবো। আর লগে লগে কওয়া অইবো কি, আল্লার বান্দা বান্দি, আল্লার বান্দা বান্দি, তুমি একবার দেখো, তুমি একবার দেখো। ও ভাই, অউ সময় মানষে চাইবো, চাইয়া যতখান পর্যন্ত চাইয়া দৃষ্টি নিক্ষেপ অইবো, অতখান পর্যন্ত তার কবর আপনার প্রশস্ত অইযাইবো। ও ভাই, অউ সময় গিয়া দেখবায় আপনার তুমার কবরো আপনার আগুনির লুক্কা আইয়া তুমারে আমারে জ্বালাইবার লাগি। ও ভাই, সাপ বিচ্ছু অকল আইতরা তুমারে আমারে কামড়াইবার লাগি। অউ সময় আসমানে জমিনে চিক দিবা আর কইবা, "আমার কেউ নাই নি রে, আমারে বাঁচাও, আমারে বাঁচাও।" অউ সময় দেখবা এত সুন্দর চেহারাওয়ালা এক নওজোয়ান আইছইন, আর আইয়া আপনার এই আগুনরে উড়ুড়াইয়া খেদাইয়া লইয়া গেছইন। ও ভাই, এই ব্যক্তিয়ে দেখিয়া কইবো, "ভাই রে, তোরে আমার ভাইর লাখান দেখিয়ার না, আমার বাপর লাখান দেখিয়ার না, আমার মাইর লাখান দেখিয়ার না, ভাইর লাখান দেখিয়ার না, আমার কুটুম খাস কেউরর লাখান দেখিয়ার না, কিন্তু ভাই, অত ঘোর বিপদর সময় তুমি কে আইয়া আমারে এই বিপদ থাকি উদ্ধার করলায়?" অউ সময় ব্যক্তি কইবো, "ও ভাই, আমি তুমার নমাজ, আমি তুমার নমাজ।" আমার ভাই অকল আর বুজুর্গ অকল, এর বাদে ফিরিস্তায়ে কেরাম অকলে কইবা, "নাম কানাউমাতিল আরুস।" ও বান্দা, তুমি ঘুমাও, ওলা ঘুমাও। যেলা এক দুলহায় তার দুলহিনরে পাওয়ার পরে যেলা ঘুমায়, ওলা তুমি ঘুমাও, ওলা তুমি ঘুমাও। আমার ভাই অকল আর বুজুর্গ অকল, ওলা ঘুমাইবা। আর অউ যে কিয়ামত পর্যন্ত এক ঘুমর মধ্যে যাইবো, যে সময় সিংগাত ফু দেওয়া অইবো, মানুষ কবর থাকি উঠা আরম্ভ অইবা। অউ সময় আল্লার বান্দা বান্দি অকলে, ও ভাই, চউখ খসলাই খসলাই উঠিবা আর কইবা, "হায় রে হায়, আমরা অত মজার ঘুমো আছলাম, অত আরামর ঘুমো আছলাম, আমরারে এই ঘুম থাকি কে আপনার জাগাইলো?" আমার ভাই অকল আর বুজুর্গ অকল, ইতার মধ্যে ওয়ামা আছে নি কও চাইন? বুলে, "জি না, ইতা আমরার ওয়ামা নাই।" অলান, অউ যেতা কইয়ার ইতা ওয়ামা আছে নি? ইতা ওয়ামা করতে, ইতা ওয়ামা ফুরাইতে অইলে আল্লারে রাজি করা লাগবো, আল্লারে খুশ করা লাগবো। এই আল্লারে রাজি আর খুশ কিতাদি করতায়? বলে, আল্লারে রাজি আর খুশ করার এক নম্বর পথ যেখান, ই এক নম্বর পথ অইলো আপনার নমাজ। নমাজ পড়িতায়, রোজা রাখতায়, সদকা করতায়, মানষর লাগি বালা ব্যবহার করতায়, হারাম খাইতায় না, হালাল খাইতায়, হারামর ধার লইতায় না। অউ অখান যুদি করো, তা অইলে আল্লা তুমার উপরে রাজি আর খুশ অইবা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কও না, বড় করি কও, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ও শেষ হইবে মুসাফিরি, সফর হবে শেষ। শেষ হইবে মুসাফিরি, সফর হবে শেষ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। শেষ হইবে মুসাফিরি, সফর হবে শেষ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। চলবে না আর বাহাদুরি, এ দুনিয়ার বাবুগিরি। চলবে না আর বাহাদুরি, এ দুনিয়ার বাবুগিরি। আসবে তোমার গ্রেফতারি, পাবে কত ক্লেশ। আসবে তোমার গ্রেফতারি, পাবে কত ক্লেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। যাইতে হবে চিরতরে, ও 3.5 হাত মাটির ঘরে। যাইতে হবে চিরতরে, ও 3.5 হাত মাটির ঘরে। নাই বিছানা অন্ধকারে, নাই যে কুটুম খেশ। নাই বিছানা অন্ধকারে, নাই যে কুটুম খেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। সাদা পোশাক অঙ্গে পরে চলবে আপন দেশ। আমরার একদিন কবরো যাওয়া লাগবো নি? লাগতো নায়, না নি? লাগবো নি? আমরা সারার একদিন ভাই কবরো যাওয়া লাগবো। কবর থাকি কেউ বাঁচতাম পারতাম নায়। এরলাগি ভাই অকল আর বুজুর্গ অকল, নবীজিয়ে কইতরা, তুমার আমার জোয়ান মুরব্বি যারা আছি, এরারে ডেইলি 70 বার কবরে ডাকের। ডেইলি 70 বার কবরে অউ কথা কর কে, ও আল্লার বন্দা বন্দি, আমি একাকির ঘর, আমি কিড়া মাকুড়ার ঘর, আমার ঘরো আইতে কিড়া মাকুড়া খেদাইবার ব্যবস্থা লইয়াও। আমি আন্দারির ঘর, আমি আন্দারির ঘর, আমার ঘরো আইতে আপনার বাত্তির ব্যবস্থা লইয়াও। আমি নিরাশ্রয় ঘর, আমার ঘরো আইতে আপনার আশ্রয় লইয়াও। আমার ভাই অকল আর বুজুর্গ অকল, এইভাবে ডেইলি 70 বার আপনার কবরে তুমার আমারে ডাকের। প্রতিদিন ডাকি তোমায়, নাই কোনো চেতনা, সময় থাকিতে করো পরকালের ভাবনা। ডাকার মতো ডাকবো আমি একদিন অন্ধকার কবর, আসতে হবে আমার কোলে, রাখো না কেন খবর। ও ভাই, অউ কবরর কথাখান যুদি আমরার মনো অই যাইতো রে, তা অইলে নওজোয়ান অকলে আপনার কুনুদিন আপনার এইভাবে চুল কাটতায় পারলায় না অনে। এই কবরর কথা যুদি রাইত রইতো, যুদি মনো রইতো, তা অইলে জোয়ান অকলে কুনু সময় দাড়ি কাটতায় পারলায় না অনে। ও ভাই অকল আর বুজুর্গ অকল রে, ও ভাই নওজোয়ান ভাইয়াইন অকল, একবার চিন্তা করো, আইজ যুদি এই দাড়ি নাই অবস্থায় আর এই চুল আলা এইভাবে চুল কাটিয়া, ও ভাই যুদি তুমি আপনার মারা যাও, এই কবরে তুমারে গছিবো নি না না? একবার চিন্তা করো মুসলমান, জোয়ান অকলে কইতরা নানি, বুলে, "ওই তো ইতা করায়, নমাজ উমাজ পড়িতায়, ইতা কিছু বয়স আলার বাদে, হে, দাড়ি দুড়ি রাখতায়, ইতা কিছু বয়স আলার বাদে, আর অউ আমরা অলা চুল যে কাটিয়ার, এখন ই বয়সো যুদি চুল কাটি না, তে কাটিতাম কুন দিন? হে, বয়সর খেলা কে খেলায় না?" অখান করায় না, অখান করায়। এখন জোয়ান অকলে অউ কথা কও চাইন, বুলে, "না, 40র ভিতরে আমরার মউত নাই, আমরার মোবাইলো মেসেজ একগু আইছে যে 40র ভিতরে আমরার মউত নাই।" যুবক ভাই অকলে কও চাইন যে তুমানোর মোবাইলো ইলা কুনু মেসেজ উসেজ আইছে নি বা কুনু প্রাইভেট কুনু চিঠি উঠি আইছে নি, বুলে, "40র ভিতরে আমরার মউত নাই", ইলা আইছে নি কও চাইন? আইছে না। আল্লায় কইরা, "إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون." ও ভাই, যার যেই সময় মউত আইযিবো, যার যেই সময় মউত আইযিবো, এই মউতে 1 সেকেন্ড আগেও যাইতো নায়, বাদেও যাইতো নায়। মউতে এই কথা কইতো নায় রে, এগু গাউর জোয়ান, এগুর আতর বাখা বড়, এগুর লাগি আমি পারমু কি পারতাম নায়। ও ভাই, মউতে এই কথা কইতো নায়। যার যেই সময় মউত আইযিবো, 1 সেকেন্ড আগেও যাইতো নায়, পরেও যাইতো নায়। যেলাখান আপনার এক বাদশায় তার বাদশাহীর মহলটা সাজাইছে, আর সাজাইয়া দুনিয়ার সারা বাদশা অকলরে দাওয়াত দিছে, আর চকিদার আপনার গেটিত রাখিয়া থইছে, আর কইছে, "ও চকিদার, যে বাদশা আইবো আর I card দেখাইবো, তারে তুমি পাস দিও, তুনো আন বাদশারে তুমি পাস দিও না।" আমার ভাই অকল আর বুজুর্গ অকল, চকিদার আপনার গেইটো বইছে, আর বাদশা অকল আইতরা, আর পাস দেখাইতরা, আপনার ইয়ো দেখাইতরা, আপনার আইডি দেখাইতরা, আর বাদশা আপনার চকিদারে আপনার পাস দের। আমার ভাই অকল আর বুজুর্গ অকল, সারা বাদশা অকল জমিছইন, আর জমিয়া খালি আমোদ আর প্রমোদ করতরা। অউ সময় আল্লায় মালাকুল মউতরে কইলা, "ও মালাকুল মউত, ফলনা বাদশার সময় শেষ অইগেছে, তুমি যাও, তানে গিয়া লইয়া আওগি যাও।" লগে লগে মালাকুল মউত আইছইন, আর আইয়া চাইছইন গেইটেদি ঢুকতা, কিন্তু আপনার চকিদারে তো ঢুকতে দেয় না। চকিদারে কইলো, "রে ভাই, আমি তুমারে বাদশার লাখান দেখিয়ার না, আর আমার বাদশার অর্ডার অইলো, আমি বাদশারে পারমিশন দিতাম, কুনু আন বাদশারে আমি পারমিশন দিতাম না। গতিকে তুমারে বাদশা দেখিয়ার না, কাজেই তুমারে আমি পারমিশন দেইয়ার না।" অউ সময় আজরাইলে কইলা, "ভাই, আমি তুমার বাদশার লগে মুলাকাত না করলে অইতো নায়, তুমি আমারে একবারতা সুযোগ দেও।" ও ভাই, চকিদারে তো সুযোগ দেয় না। অবশেষে আপনার আজরাইলে কইলা, "ভাইরে, আমার আর তো সময় নাই, সময় শেষ অই যার। গতিকে ভাই, তুমার বাদশারে গিয়া কও, একবারতা পারমিশন দিতা, আমি তান লগে মুলাকাত করতাম, না করলে অইতো নায়।" আপনার চকিদার বেটা গেলো, দৌড়াই দৌড়াই গিয়া বাদশারে কইলো, "বাদশা জান, অলা গাওয়ালি এক বেটা আইছইন, আর আইয়া কইছইন তুমার লগে না মুলাকাত করলে তানর না। আমি বউত নিষেধ বাধা করছি, আমার নিষেধ বাধা হুনছইন না, কইছইন আপনে পারমিশন খান দিতায়।" অউ সময় বাদশায় আপনার চকিদাররে কুদাইলো আর কইলো, বুলে, "তোরে না করছি বাদশা ছাড়া আন বাদশার কথা লইয়া আইতে না। এখন যখন করইন বাদশা নাই, তা অইলে কিতা লাগি ই খবর লইয়া আইলে? কও এখন ইখান থাকি হরিয়া যাইতাগি।" চকিদার আইছে আর আইয়া অলা কইছে, কওয়ার পরে আপনার আজরাইলে কইলা, "ভাইরে, ভাইরে, আমার সময় নাই, আমারে সুযোগ দেও, সুযোগ দেও।" আপনার কুনু সুযোগ যেই সময় দেয় না, অউ সময় এক কুদাম মারলা, যে কুদামর লগে চকিদারর হার্ট ফেইল অইগেছে, ইন্না লিল্লাহ। এর বাদে ভাই, আপনার আজরাইল আলাইহিস সালাম আপনার বাদশার ধারো গেছইন, বাদশার ধারো গিয়া কইলা, "বাদশা, আমারে চিনছো নি, আমারে চিনছো নি? আমি বাদশা নায়, নায়, আমি বাদশা নায়, আমি জমিনরে সাফ করিয়া আর কবরস্থানরে ভরিয়া থুইয়া আইছি। গতিকে আধা ঘন্টা সময় বাকি আছে, আপনে তৈয়ার অই যাও, তৈয়ার অই যাও, তৈয়ার অই যাও। আমার ভাই অকল আর বুজুর্গ অকল, এই বাদশায় আপনার বুঝ পাইলাইছে, আর বুঝ পাইয়ার লগে লগে কইলো, "ভাই, আমারে তুমি কিছু সময় দেও, আমি আমার বউ ফুয়া ফুড়িনগুন্তরে দেখিয়া আই গিয়া।" আমার ভাই অকল আর বুজুর্গ অকল, আমার ভাই অকল আর বুজুর্গ অকল, এই বাদশার যুদি এই কথাখান যুদি ইয়াদ রইতো যে আল্লাহ রব্বুল আলামিনে তান নবী সাল্লাল্লাহু আলাইহি সাল্লামরে কইছে, "মোহাম্মদ, আয় মোহাম্মদ, তুমার উম্মতর বেটাইন বেটিন্তরে জানাইয়া দেও, যুদি তারা মউতর আগেদি খালিস মখলিস তওবা করিলায়, তে আমি আল্লায় তারে বেহেশতি বানাইয়া মারমু, তারে আমি দুজখি বানাইয়া মারতাম নায়।" ও ভাই, বাদশার তো এই কথা জানা নাই। যুদি এই কথা জানা রইতো, তা অইলে তো লগে লগে আপনার সারেন্ডার অইগেলো অনে। কিন্তু ই কথা না কইয়া, ও ভাই, বাদশায় কইছে তার বউ ফুয়া ফুড়িন দেখতো, অতা করতে না করতে সময় ফুরাই গেছে। আর আপনার আজরাইলে সুইচো টিপা মারছইন, আর বাদশা সেফট অইয়া পড়ছইন, ইন্না লিল্লাহ। এর লাগি ভাই অকল আর বুজুর্গ অকল, আমার নওজোয়ান ভাইয়াইন অকল, ই কথা কইও না বুলে আমরার আবার সময় অইছে না, ই কথা কইও না। আইজ থাকি ওয়াদা লও যে আমরা আর নামাজ ছাড়িতাম নায়, যেখানো সুযোগ পাইমু, সুবিধা পাইমু, আমরা নামাজ পড়িমু। আমরা শরীয়তর বিরুদ্ধে কাম করতাম নায়, আমরা গান হুনতাম নায়, আমরা অ্যাক্টরর ডিজাইনে আপনার চুল কাটতাম নায়। আল্লাহ তাআলায় আমরারে এই জাতীয় জঘন্যতম কাজ থাকি বাঁচবার তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। ভাই অকল আর বুজুর্গ অকল, আমি চাইয়ার আর এখন আস্তে আস্তে চাইয়ার পাতলা করিলিতাম, যেহেতু আমি গত রাইতো ঘুমাইছি না, আগর রাইতো ঘুমাইছি না, আর আইজ আর ঘুম কতখান অইবো, অউখানো তো বলা যার না, এর লাগি আমি শেষ করিলিতাম চাইয়ার। আর আপনারা তো চান্দা বেজান দিছইন, চান্দা বেজান দিছইন, আর প্রত্যেক বছর আপনারা দেইন এবং দিবা, আলহামদুলিল্লাহ। প্রত্যেক বছর আপনারা শেষ রাইত যথেষ্ট পরিমাণে চান্দা দেইন, এর লাগি আইজ আপনারা চান্দার কথা আমি কইয়ার না, আর কইতামও নায়। অইলে চান্দার কথা হুনার পরে, চান্দার মাত হুনার পরে মানষর বড় দিলর মধ্যে বড় বিরক্তির ভাব আয়। মানষে চান্দা হুনিয়ারলে মানষর শরীরর মধ্যে এমন এক জ্বলা যেমন পয়দা অইযায়। এখন অউ অখানতা হুনো ভাই অকল, এই যে চান্দা দেখার পরে, চান্দার মাত হুনার পরে, কিতার লাগি মনর মধ্যে এই বিরক্তির ভাব আয়, অখানতা থুড়া হুনিয়া যাও, থুড়া বুঝিয়া যাও। চান্দা দিলে দিবায়, না দিলে নাই। ভাই অকল আর বুজুর্গ অকল, হজরতে মুসা আলাইহিস সালাতু ওয়াস সালামায় শয়তানরে জিকাইছিলা, কইলা, "ও শয়তান, ক চাইন, তোর দুশমন খরগু আর তোর দুস্ত খরগু, তুই কারে ডরাস?" অউ সময় শয়তানে কইলো, "হুজুর, আমি কুনু মুলই সাবরেও ডরাই না, কুনু হাফিজ সাবরেও ডরাই না, কুনু মুফতি সাবরেও ডরাই না, কুনু হাজি সাবরেও ডরাই না, কুনু সাহেবরে আমি ডরাই না। আমি অউ বেগড়া মুসলমান অগুরে ডরাই, যেগু বেশ মসজিদ মাদ্রাসার ধার লয় না, মসজিদও যায় না, মাদ্রাসাতও যায় না, ঈদগাতও যায় না, কুনু বালাই কামর মধ্যে যায় না। আর যেই সময় চান্দার খবর পায়, আর দিল খুলিয়া চান্দা দিলায়, ও মুসা, আমি অগুতারে বড় ডরাই।" বুলে, "ইগুরে কিতা লাগি ডরাস?" বুলে, "আয় মুসা, আয় মুসা, ইগুতারে আমি অতার লাগি বড় ডরাই। ইগুরে বউত চেষ্টা মেহনত করি আপনার মসজিদর বিরুদ্ধ করাইছি, মাদ্রাসার বিরুদ্ধ করাইছি, ঈদগার বিরুদ্ধ করাইছি। ইগুরে বউত চেষ্টা মেহনত করিয়া শরীয়তর বিরুদ্ধ বানাইয়া ইগুরে আমার মতো বানাইলাইছি। কিন্তু আয় মুসা, যেই সময় চান্দার খবর পাইবো, আর দিল খুলি আপনার মসজিদ মাদ্রাসাত চান্দা দিলাইবো, আর যেই সময় চান্দা দিলাইবো, অউ সময় আল্লার রাগ গুসা সারা মিটি যাইবো।" ভাই অকল, ভাই অকল, নবীজি সাল্লাল্লাহু আলাইহি সাল্লামে কইতরা, আল্লার গুসারে কুনু জিনিসে অত দৌড়ো মিটাইতো পারে না, যেলা চান্দা দিলে যেলা মিটে। এই চান্দা দিলে আল্লা যেলা খুশ অইন, এই চান্দা দেওয়ার পরে আল্লার গুসা আপনার মিটি যায় গিয়া। এর লাগি শয়তানে কইছে, ভাই, যেই সময় চান্দা দিলাইবো, সদকা দিলাইবো, আর হে আল্লার মায়ার বনি যাইবো গিয়া। আর যেই মাত্র আল্লার মায়ার বনি যাইবো, অউ সময় আমার জিন্দেগির যা যত মেহনত ইগুর তলে আসলো, সব আপনার বরবাদ অইযিবো। এর কারণে আয় মুসা, আমি অগুতারে বড় ডরাই।" 2 নম্বর কইলো, "আয় মুসা, যেই সময় কুনু আল্লার বন্দা বন্দিয়ে যেই সময় মসজিদ মাদ্রাসাত আপনার চান্দা দেইন, অউ সময় বুঝবায় আমার মাথার মধ্যে আপনার আড়ি লাগাইয়া আমার মাথারে আপনার দুই খণ্ড করিলাইতরা।" ইখান কিতা লাগি কইছে জানইন নি? এই যে চান্দার মাধ্যমে দিন বাঁচের না নি কইন চাইন, দিনর কাম, দিনর মেহনত, এই চান্দা করিয়া অতা টেকা পয়সার মাধ্যমে এইগুলা চলের না নি? আর এইগুলা যেই সময় চলে, এই সময় শয়তানর বড় বাদ লাগে। এখন অউ আপনারা চান্দা দিতায় নি না দিতায় না, ইখান আপনারা বুঝবারায়। আমি আইজ কেউররে চান্দা দেওয়ার কথা কইয়ার না, আর কেউ দিলেও আলহামদুলিল্লাহ না করতাম নায়। মাশাআল্লাহ, নারে তকবীর। অইছে না রে বা, মাত্র এক। لن تنالوا البر حتى تنفقوا، هرچه داری صرف کن در راه او، لن تنالوا البر حتى تنفقوا। আর কুন ভাই আছো? আরো ভাইয়াইন থুড়া থুড়া দিলাও, ইনশাআল্লাহ এক দোয়া অইযিতো। আমরা যাইন যেলা পারি, অলা থুড়া থুড়া দিলাই না, ইনশাআল্লাহ আর এক দোয়া অইযিতো। আমিও চাইয়ার যাইতাম গি, আপনারা সারারে লইয়া এক দোয়া করিয়া যাইতাম গি। অইন্যাইন্য বছর ইলা তো বেজান সদকা দেও, আর আইজ যে একবারে সদকা দেওয়া বন্ধ করিলিলায়, কারণটা আমি বুঝছি না। এরলাগি আমার মা অকল, বইন অকল, ই অঞ্চলর মা বইন অকলে শেষ রাইত তো যথেষ্ট পরিমাণে চান্দা দেইন। আইজ মনে কয় আমরার ইতা মা বইন অকলে মনে কয় ঘুমাই গেছইন, বুঝ পাইতরা না নাকি কিতা নি? মাশাআল্লাহ, আমার ওই ভাইর নাম কিতা? আমার ই সাহেবর। মাশাআল্লাহ। নারে তাকবীর। رب العالمين والعاقبة للمتقين والصلاة والسلام على خير خلقه محمد وآله وصحبه أجمعين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. صد هزار رحمت جا آفرین بروی بر آل پاک طاهری. پادشاها جرم ما را درگذار، ما گناهگاریم و تو آمرزگار. تو نکوکاری و ما بد کرده‌ایم، جرم بی‌اندازه بی‌حد کرده‌ایم. بی‌گناه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی. مغفرت دارد امید از لطف تو، زاکه خود فرموده لا تقنطوا. আয় আল্লাহ, ও আরহামার রাহিমিন, আল্লাহ, ই মাহফিলরে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, ই মাহফিলর খবরখান মদিনা তৈয়বার মধ্যে পৌঁছাইয়া দেও। আয় আল্লাহ, ও আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, ই মসজিদরে আপনে কবুল ফরমাও। আল্লাহ, ই মসজিদ বানাইয়া আর মসজিদর খেদমত করি করি যারা দুনিয়া ছাড়িয়া গেছইন গি, আল্লাহ, তারার কবররে নূর দিয়া মনোয়ার করিয়া দেও। আয় আরহামার রাহিমিন, আল্লাহ, অতা মানষে মসজিদ বানানির কারণে আইজ আমরা মসজিদো পড়িয়ার পড়াইয়ার, আইজ এই মসজিদরে কেন্দ্র করি আমরা ওয়াজ করিয়ার করাইয়ার আল্লাহ। আয় আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরার গুনাহ খাতারে তুমি মওলায় মাফ করিয়া দেও। আয় আল্লাহ, বিগত জিন্দেগি গুনার মধ্যে কাটাইলাইছি আল্লাহ। আল্লাহ, আনেওয়ালা জিন্দেগি তুমার গুলামির মধ্যে কাটাইবার তৌফিক দেও। আয় আরহামার রাহিমিন, আল্লাহ, আমরার মা বাপর গুনারে মাফ করিয়া দেও। আল্লাহ, আমরার মা বাপে আমরার লাগি কত কষ্ট করছইন আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, ই জমাতো কেউরর মা নাই, কেউরর বাপ নাই, কেউরর দুজন নাই দয়াল। ও দয়াল, ও দয়াল, আমরার যারার মা বাপ দুনিয়া ছাড়িয়া গেছইন গি দয়াল, ও দয়াল, তারার কবররে আল্লাহ আপনে নূর দিয়া মনোয়ার করিয়া দেও। আল্লাহ, তারার কবররে বেহেশতর বাগান বানাইয়া দেও। আয় আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আল্লাহ, আমরার মধ্যে যত বেমারি আছইন, সারার বেমাররে শিফা করিয়া দেও। আয় আরহামার রাহিমিন, আল্লাহ, কেউ পেটর বেমার, কেউ পিঠির বেমার, কেউ মাথার বেমার, বিভিন্ন অঙ্গ প্রত্যঙ্গত বেমার আছে আল্লাহ। আল্লাহ, ই সমস্ত বেমার থাকি সমস্ত বেমারি অকলরে আপনে মওলা শিফায়ে আজিলা দাইমা নসিব ফরমাও। আয় আল্লাহ, আয় আল্লাহ, খাস করি আল্লাহ, আমার ফুপ্পার আল্লাহ, আল্লাহ, আমার ফয়াজ আলী চাচার বেমাররে আল্লাহ, তুমি মওলায় মাফ করিয়া দেও। আল্লাহ, ও আরহামার রাহিমিন আল্লাহ, তুমার বন্দার বেমার খানাইন্তরে তুমি শিফা করিয়া দেও। আয় আরহামার রাহিমিন আল্লাহ, ইতা বেটাইন্তে বড় জবর মায়া করছইন আল্লাহ। আল্লাহ, ই অঞ্চলো বউত মানষে মায়া করছইন আল্লাহ। আল্লাহ, ইতা মানুষ কবরো গেছইন গি দয়াল। ও দয়াল, ইতার কবর খানাইন্তরে আল্লাহ, তুমি বেহেশতর বাগান বানাইয়া দেও। আয় আরহামার রাহিমিন আল্লাহ, খাস করি আল্লাহ, সিদ্দিক আলী বেটা, আল্লাহ, আমার আব্দুল হামিদ ভাই, আরো বউত মানষর নাম কইতাম পারিয়ার না আল্লাহ। আল্লাহ, আমার ফখরুল ইসলাম ভাইর বাপ আল্লাহ, আল্লাহ, কবরো গেছইন গি দয়াল, তার কবররে আপনে বেহেশতর বাগান বানাইয়া দেও। আয় আরহামার রাহিমিন আল্লাহ, ইবার আল্লাহ, হাফিজ শফিকুর রহমান সাহেবর বাপ আল্লাহ, দুনিয়া ছাড়িয়া গেছইন গি দয়াল। ও দয়াল, তারার কবররে আল্লাহ, আপনে বেহেশতর বাগান বানাইয়া দেও। আল্লাহ, আমার আব্দুল মতিন ভাইর কবররে আপনে নূর দিয়া মনোয়ার করিয়া দেও। আল্লাহ, আমরার লগর ভাই আল্লাহ, আল্লাহ, আমরার লগর নোমান ভাই আল্লাহ, কবরো গেছইন গি রে দয়াল। আয় আরহামার রাহিমিন আল্লাহ, এক লগে রইছি দয়াল। আল্লাহ, কবরো গেছইন গি দয়াল, তান কবর খানরে আল্লাহ, আপনে বেহেশতর বাগান বানাইয়া দেও। আল্লাহ, যদি কুনু গুনার কারণে তুমার ঘাটো আটকাইল থাকইন আল্লাহ, আমি এক জমাত লইয়া তান হকো সুপারিশ করি আল্লাহ, আল্লাহ, তুমি মওলায় মাফ করিয়া দেও। আয় আরহামার রাহিমিন আল্লাহ, আমরা যত বাড়িন্ত জাগির খাইছি আল্লাহ, ইতা মানষরে মাফ করিয়া দেও। আয় আল্লাহ, আয় আল্লাহ, ইতা মানষর বাড়িন্ত জাগির খাইয়া আল্লাহ, তুমার কালাম পড়া হিকিছি, তুমার নবীজির হাদিস পড়া হিকিছি আল্লাহ। আল্লাহ, ইতারে মাফ করিয়া দেও। খাস করি আল্লাহ, আমার জাগির বাড়ির মুরব্বি সাহেবর কবররে আল্লাহ, আপনে নূর দিয়া মনোয়ার করিয়া দেও। আয় আরহামার রাহিমিন আল্লাহ, আল্লাহ, আইজ যত মানষে সাহায্য সহযোগিতা করতরা, খাওয়াইতরা, পিয়াইতরা আল্লাহ, আল্লাহ, সারারে তুমি মওলায় আল্লাহ সাহায্য সহযোগিতা করিও আল্লাহ। আয় আল্লাহ, খাস করি আল্লাহ, ই দোফারর বেটাইন বেটিন্তে বড় মায়া করছইন আল্লাহ। আল্লাহ, বউত মানষর বাড়িন্ত গিয়া দাওয়াত খাইছি রে বা আল্লাহ। আল্লাহ, ইতা মানষরে মাফ করিয়া দেও। খাস করি আল্লাহ, আল্লাহ, আইজো যে বাড়িত গিয়া ভাত খাইয়া আইছি আল্লাহ, আল্লাহ, ই বাড়ির বেটাইন বেটিন গুনতরে আপনে মওলায় মাফ করিয়া দেও। আল্লাহ, ইতারে আল্লাহ, আপনে নেক আমল করবার তৌফিক দেও। আয় আরহামার রাহিমিন আল্লাহ, আমরা প্রত্যেকর দিলর মকসুদরে তুমি মওলায় পুরা করিয়া দেও। আল্লাহ, আল্লাহ, বউত মানষে আল্লাহ নাফরমান আওলাদ লইয়া আটকিছইন আল্লাহ। আল্লাহ, ই নাফরমানি গুনতরে আপনে ফরমাবরদার বানাইয়া দেও। আল্লাহ, বউত মানষে আল্লাহ, আল্লাহ, তরুণী মেয়ে অকল লইয়া আটকিছইন, বিয়া দিতা পারতরা না আল্লাহ। আল্লাহ, ও আরহামার রাহিমিন আল্লাহ, ইতা বেটি, ইতা ফুড়িন ইতারে আল্লাহ সঠিক পাত্রর সন্ধান মিলাইয়া দেও আল্লাহ। আল্লাহ, বউত মানষে বিয়া শাদি করি আল্লাহ, কয়েক বছর অইগেছে, এখন পর্যন্ত আওলাদর মুখ দেখছইন না আল্লাহ। আল্লাহ, তুমার কুদরত থাকি আল্লাহ, তারার আওলাদ দিয়া তারার দিল খানরে আল্লাহ, তুমি মওলায় খুশ করিয়া দিলাও। আয় আরহামার রাহিমিন আল্লাহ, বউত মানষে আল্লাহ ফুড়ি আওলাদ পাইছইন, ফুয়া আওলাদ পাইছইন না আল্লাহ। আল্লাহ, তারারে আল্লাহ একটা ছেলে সন্তান দিয়া তারার দিল খানরে আপনে মওলায় খুশ করিয়া দিলাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين برحمتك يا أرحم الراحمين.